އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ޒީނާ ޒާހިރު މިވަގުތު އެހީތެރިވުމަށް މި މަސައްކަތް ކުރަނީ ށަވިޔަނި މިލަންދޫއަށް އުފަން ނީޝާން. ނީޝާނަކީ 12 އަހަރުގެ ކުއްޖެއް. ދެން ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވާ ކުއްޖެއް. އަޅުގަނޑު ކުޑަކޮށް ސުވާލު ކޮށްލާނަން. ނީޝާން، ކޮބާ ފުރިހަމަ ނަމަކީ؟ މުޙައްމަދު ނީޝާން ޢަލީ ވަޙީދު. ވަރަށް ދިގު ނަމެއް ދޯ؟ އެކަމަކު ވަރަށް ރީތި ނަމެކޭ. އިނގޭތަ އެކަން؟ ރީތި ދޯ ވަރަށް ނަން؟ އިނގޭތަ މީ ކޮން ދައްތައެއްކަން؟ ނޭނގެ ދޯ؟ އެހެން ރަށެއްގަ އުޅެންޏާ ދިމާނުވާނެއްނު. ކިހިނެއް ހާލު ނީޝާންގެ؟ ރަނގަޅު. ރަނގަޅު. މި މަހުގެ 30ގަ ފުރަން މި މަސައްކަތް ކުރަނީ. ކޮންތާކަށް ދާން ތި އުޅެނީ؟ އިންޑިއާއަށް؟ މިލަންދޫއަށް. މިލަންދޫއަށް؟ އިންޑިއާއަކަށް ނޫންތަ ދަނީކީއެއް؟ ނޭނގެ އަދިއެއް. އެހެންނު. އޯ. ކިހިނެއް އިންޓަވިއު ކުރިއަށް ގެންދާނީ؟ ކުރިއަށް ގެންދާއިރު އިނގޭނެތާ. އޭނާ ރަށަށް ދާން އަބަދު ކިޔާތީ ބުނެގެން އުޅޭ ރަށަށް ދާށޭ. އިނގޭތަ؟ ރަށަށްވުރެ މާ ރީތި ގައުމަކަށް ދާށޭ މަންމަޔާ ބައްޕަޔާ އުޅެނީ ނީޝާން ގޮވައިގެން. ފްލައިޓުގަ ދާނީ ވެސް. އިރާދަ ކުރެއްވިޔާ ރަނގަޅުވާނެ އެކޮޅަށް ގޮއްސަ ފަރުވާ ހޯދީމަ ދޯ؟ ދާނަން ދޯ އިންޑިއާއަށް؟ އެ ކޮން ކަހަލަ ފަރުވާއެއް؟ އެ ޑޮކްޓަރު އެކޮޅަށް ގޮއްސަ އޮޕަރޭޝަނެއް ކުރަން ހަމަޖެހިފަ އިނީ. އެކަމަކު އިރާދަކުރެއްވިޔާ އެހާ ތަދެއް ނުވާނެ ނީޝާންއަކަށް އިނގޭ. ރަނގަޅުވާނެ. މިހާރު ވަރަށް މޮޅު ޑޮކްޓަރުން ތިބެއެއްނު ދޯ؟ ދެން އަނެއް ނީޝާންގެ މަންމަޔާ މިހާ ހިސާބުން އަޅުގަނޑު ސުވާލު ކޮށްލާނަން ނީޝާންގެ ހާލަތާ ގުޅޭ ގޮތުން. މަންމާ، މިއަދު ދަބަހަށް ކޯއްޗެއް ހުރީ؟ އެހާނީ. އެ ދަބަހުގައި މި ދައްތަ ގެންގުޅޭ އެއްޗެހި. ބޭނުން ބަލާލަން. ދައްކާނެ އިނގޭ އިންޓަވިއު ނިންމާފަ. އިންޓަވިއު ނިންމާފަ ދައްކާލަދޭނެ އިނގޭ. ކޯއްޗެއްތަ އިނީ؟ ކެމެރާ. އޭގެ އެބަހުރި މައިކް ވެސް އެބަހުރި، ޓްރައިޕޮޑް ވެސް އެބަހުރި. ނީޝާނަށް ދައްކާލަދޭނެ އިނގޭ. ތިދައްތަ އިންޓަވިއު ނިންމާފަ ދައްކާލަދޭނެ އިނގޭ. މިހާރު ނީޝާންގެ މަންމަ ކިޔާދެވިދާނެތޯ ކޮބައިކަން އެންމެ ފުރަތަމަ އުފަންވީއްސުރެ ނީޝާންގެ ހާލަތަކީ؟ އުފަންވީއްސުރެ، އުފަންވީއިރުވެސް މީނައަކީ ހާއްސަ އެހީއަށް ބޭނުންވާނެ. އުފެދުމުގަވެސް ބުރަކަށީގަވެސް ވަރަށް ބޮޑުކޮށް ފެން އަޅު. ހާމައެއްދޯ ބޮލުގަވެސް ފެން އުފެދިފަ. ވިހޭތާ 14 ގަޑިއިރު ތެރޭ ގެންގޮސް ބޭރަށް. ގެންގޮސް ބުރަކަށީގަވެސް 48 ގަޑިއިރުގެ ބޮޑު އޮޕަރޭޝަނެއް ވެސް ކޮށްފަ. ފައިގެ ތިރީގެ ވާގި ވެސް ނޯންނާނެ، ހާނިއާ އޮޕަރޭޝަން ވެސް ކޮށްފަ. ވަރަށް ބައިވަރު މިހާރު ބޮލުގެ ދެފަރާތުގެ ހުންނަ ޗައިން ލައްވާފަ. ދެން މިހާރު ކުރަން ހަމަޖެހިފަ އޮޕަރޭޝަންގެ ތަފްސީލް އެނގިދާނެތަ؟ މިހާރު ކުރަން ހަމަޖެހިފައި އޮޕަރޭޝަނަކީ މި ދަޑާގަ އެއްވެފަ ހުންނަނީ އޭތީގެ އަސަރު މިހާރު ކިޑްނީއަށް ކޮށްފަ ކިޑްނީގެ އެ ފެން އުފެދެމުން ދަނީ. އޭތި ބޭރު ނުކޮށްދޭތީ އޭތި ބޭރުކުރަން، ޔޫރިން ބޭރުކުރަން ކުރާ އޮޕަރޭޝަނެއް ކުރަން މިހާރު މިދަނީ. ސަބަބުން ކިޑްނީއަށް ވެސް އަސަރު ކޮށްފާނެ ކަމަށް ޑޮކްޓަރުން ބުނަނީ. އެގޮތަށް އެ ހުންނަނީ. ވަރަށް ބައިވަރު އިންފެކްޝަން ވެސް ޔޫރިންގަޔަށް ގޭގަ ވެސް. މިހާރު ނީޝާންގެ މަންމަ ނަސްރީނާ ފާހަގަކޮށްފި ދެން ކިޑްނީއަށް ވެސް އަސަރު ކުރަމުންދާކަން. ދެން އުފެދުމުގަވެސް އެންމެ ކިޑްނީއެއް ދޯ މި އިންނަނީ؟ އުފެދުމުގަވެސް އިނީ އެއް ކިޑްނީ. މިހާރު އެއް ކިޑްނީއަށް އަސަރު ކުރަމުންދާ ވާހަކަ ޑޮކްޓަރު ވިދާޅުވެފަ އިނީ. އެހެންވެގެން ލަސް ނުކުރާށޭ އެންމެ ދުވަހެއް ވެސް. މާދަމާ މަޑުކުރަން އަނެއް ދުވަހު މަޑުކުރާކަށް ނުބުނެވޭނެ، ޑޮކްޓަރުންނަކާ އަވަހަށް ދާށޭ ޑޮކްޓަރުން ބުނެފަ އިނީ. ދެން ނީޝާންގެ ހާލަތު ހުރި ގޮތުން މި ގިނައިރު މިހެން އިށީންނަން ވެސް އުނދަގޫވޭ. ދެން މިހާރު ހަމަ ބާލީހުގެ އެހީގަ މި އިންޓަވިއު ނިމެންދެން ވެސް ހަމަ މި އިށީނދެގެން މި އިނީ. ދެން އަޅުގަނޑު ކުޑަކޮށް ދައްކާލާނަން ނީޝާންގެ ބުރަކަށި ހުރި ގޮތް. ދެން ހަމަ ވަރަށް ދެރަވެސް ވޭ. އެކަމަކު އަޅުގަނޑު ބަލާނަން ބެލުންތެރިންނަށް ދައްކާލެވޭތޯ. ވަރަށް މަޑުކޮށްދޯ މިތަން ހުންނަނީ ވެސް. މިތަނުން މަސް ނަގާފަ ލާފަ އެތަނަށް. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. ދެން މިމަހުގެ 30ގަ އިންޑިއާގެ ކޮޗިންއަށްތޯ ދާން ހަމަޖެހިފަ؟ ބެންގަލޫރަށް ދާން ހަމަޖެހިފައި. އެންޔޫ ހޮސްޕިޓަލަށް. އެއީ އާއްމުކޮށް މި، އާދެ، ކިޑްނީ ޔޫރިން ކަންތައްތަކުގަ އާއްމުކޮށް ދިވެހިން ދާ ހޮސްޕިޓަލެއް. ދެން އާސަންދަ ހަމަޖެހިފަ ދެއްތޯ؟ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ހަތަރު ކުދިން ހިމެނޭ އާއިލާއެއް. ދެން ނީޝާނަށްވުރެ ކުޑަ އެއްމާބަނޑު ދެ ކުދިން ތިބޭ ދެއްތޯ؟ އަދި ދެން މި އާއިލާއިން މި އެދެނީ ނީޝާންގެ ބޭސް ފަރުވާ ފުރިހަމަ ކުރުމަށް އާސަންދަ ހަމަޖެހުނު ކަމުގަ ވިޔަސް، އިންޑިއާގެ ބެންގަލޫރުގަ އަދި ހޭދަވާނެ މުއްދަތެއް ނޭނގޭ. ދެން އިތުރު ހަރަދުތައް ކުރަން ޖެހޭތީއާ އެކީގަ އާއްމުންގެ އެހީތެރިކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން އާއްމުންގެ ފަރާތުން ނީޝާނަށް އެހީތެރިކަން ލިބޭނެ ކަމަށް. ކިހިނެއް؟ ދެރަވެފަތަ މިހިރީ؟ ނޫން. އިނގޭތަ؟ ތިދަތުރު ދިޔައިމޭ ބެންގަލޫރަށް. ވަރަށް ރީތި ތަނެއް އެއީ. ވަރަށް ރީތި ޕާކެއް ވެސް ހުންނާނެ. އިރާދަކުރެއްވިޔާ އޮޕަރޭޝަނަށް ފަހު ޕާކަށް ދާނީ ދޯ؟